పరచబడును గాక, నీ రాజ్యం నెరవేరును గాక. మన దినాహారం నేడు మాకు దయచేయండి. మా ఎడల అపరాధములు చేసిన మమ్మల్ని శోధనలోకి తేక కీడు నుండి తప్పించుము. రాజ్యము, శక్తియు, మహిమయు నిరంతరం నీవున్నావు తండ్రి. ఆమేన్. నా ప్రాణమా యెహోవాను స్తుతించుము, నా అంతరంగమా సౌఖ్యమైన పరిశుద్ధాత్మను సన్నిధించుము. నా ప్రాణమా యెహోవాను సన్నిధించుము, ఆయన చేసిన ఉపకారం స్వాగతమన్నది వేడుక. జయ మేరీ విజయ గీతిక, ప్రియ స్వాగతమన్నది వేడుక. జయ మేరీ విజయ గీతిక, జయ మేరీ విజయ గీతిక. గంధము పూసి మాలలు వేసి, గంధము పూసి మాలలు వేసి, స్వాగతమన్నది వేడుక. జయ మేరీ విజయ గీతిక, ప్రియ స్వాగతమన్నది వేడుక. జయ మేరీ విజయ గీతిక, జయ మేరీ విజయ గీతిక. నిత్య విజేతకు భాగ్య విధాతకు, నిత్య విజేతకు భాగ్య విధాతకు, గగనమి కీర్తి పదాక, సాటిపోటి లేరు ఎందాక. జయ మేరీ విజయ గీతిక, జయ మేరీ విజయ గీతిక, ప్రియ స్వాగతమన్నది వేడుక. జయ మేరీ విజయ గీతిక, జయ మేరీ విజయ గీతిక. అందుకోడి ఇచ్చిన వెంకటేశ్వర్లు సరస్వతి గారు కుమార్తె చిరంజీవి సౌభాగ్యవతి అందిన దేవుడికి పరీక్షిత వివాహం జరిగించడానికి ఉదయం 11 గంటలకు నిర్ణయించడం జరిగింది. మా తండ్రి మహోన్నతమైన ప్రభు మీకు వందనాలు. ఇదిగో సమయంలో మీరు ఏర్పాటు చేసుకున్నటువంటి కుటుంబాల నుండి ఆదికాండం 2వ అధ్యాయము 18 నుండి 24 వరకు. మరియు
దేవుడైన యెహోవా నరుడు ఒంటరిగా ఉండుట మంచిది కాదు, వానికి సాటి అయిన సహాయమును వాని కొరకు చేయుదమనుకొనెను. దేవుడైన యెహోవా ప్రతి భూజంతువును ప్రతి ఆకాశ పక్షిని నేల నుండి నిర్మించి ఆదాము వాటికి ఏ పేరు పెట్టునో కూర్చుటకు అతని ఎదురుకు వాటిని తప్పించెను. జీవము గల ప్రతి దానిని ఆదాము ఏ పేరు పెట్టెనో ఆ పేరు దానికి కలిగెను. అప్పుడు ఆదాము సమస్త పశువులను ఆకాశ పక్షులను సమస్త భూజంతువులను పేర్లు పెట్టెను. అయినను ఆదామునకు సాటి అయిన సహాయము అతనికి లేకపోయింది. అప్పుడు దేవుడైన యెహోవా ఆదామునకు గాఢ నిద్ర కలుగు చేసి అతను నిద్రించినప్పుడు అతని ప్రక్క చెంపలలో ఒక దానిని తీసి ఆ చోటును మాంసంతో పూడ్చి వేశాడు. తరువాత దేవుడైన యెహోవా తాను ఆదాము నుండి తీసిన ప్రక్క చెంపలను వీడిగా నిర్మించి ఆమెను ఆదామునకు తీసుకొని వచ్చాడు. అప్పుడు ఆదాము ఇట్లనెను, నా ఎముకలలో ఒక ఎముక, నా మాంసములో మాంసము, ఇది నరులలో నుండి తీయబడిన కనుక నారి అనబడును. కాబట్టి పురుషుడు తన తండ్రిని తన తల్లిని విడిచి తన భార్యను హత్తుకొను, వారు ఏక శరీరమై ఉందరు. దేవుడు తన వాక్యము దీవించును. పవిత్రమైనటువంటిది, పరిశుభ్రమైనటువంటిది ఒక నూతన కుటుంబాన్ని ఏర్పాటు చేయడానికి దేవుడు ఒక గొప్ప కార్యాన్ని జరిగించాడు. ఈ పవిత్రమైనటువంటి వివాహంలో జతపరచబడబోతున్నటువంటి వీరిరువురు ఈ సమయంలో కొన్ని హెచ్చరికలు వారు గమనించాలని మనం చేస్తాము. వివాహం జరిగించడానికి ఏ విధమైన ఆక్షేపణలు లేవని తలంచినట్లయితే దయచేసి మీ కుడి హస్తాన్ని చూపించాలని మనం చేస్తాము. దానికి మంచిది. మీ ఇద్దరు కూడా మీ అంగీకారం తెలియచారు. మీ కుడి హస్తంలో ఓకే, దయచేసి ముందుకు రావాలని మనం చేస్తాము. దానికి నీవు సమ్మతించుచున్నావా? సమ్మతి తెలియజేసిన నువ్వు బ్రతికినంత కాలం ఎవరిని ఆశింపక అంజనా దేవితోనే నువ్వు కాపురం చేయవా? అంజనా దేవితోనే కాపురం చేయవు. అభిరతమైనటువంటి ఈ పురుషుని వివాహం చేసుకునడానికి సమ్మతించుచున్నావా? సమ్మతి తెలియజేసిన నువ్వు బ్రతికినంత కాలం తెరవన ఆశ అభిరతంతోనే కాపురం చేయదువా? వెరీ గుడ్. వివాహం జతపరచబడిపోతున్నటువంటి అంగీకారాన్ని తెలియజేశారు. తిరుపతి విజయ్ కుమార్ గారి కుమారుడైనటువంటి చిరంజీవి అభిరతన్ అనేటువంటి ఆయనకి ఇచ్చి వివాహం చేయడానికి ఏమైనా ఆక్షేపణ ఉన్నాయా? చిరంజీవి వారి కుమార్తె అయినటువంటి అంజనాదేవి ఇచ్చి వివాహం చేయడానికి ఏ విధమైనటువంటి ఆక్షేపణ కూడా వారి తల్లిదండ్రులు కూడా అంగీకారం తెలియజేశారని అంజనాదేవి నా భార్యగా స్వీకరించి నిన్ను ప్రేమించి ఆదరించి సుఖదుఖముల యందు సంరక్షించి నా జీవిత కాలం అంతయు నీ ఎడల నమ్మకముగా ఉండునని ప్రమాణం చేయుచున్నాను. అంజనాదేవి అన్న నేను నా భర్తలుగా స్వీకరించి నిన్ను ప్రేమించి ఆదరించి గణపరచి సుఖదుఖముల యందు సంరక్షించి నా జీవిత కాలం అంతయు నీ ఎడల నమ్మకముగా ఉండునని ప్రమాణం చేయుచున్నాను. మరి కళ్యాణం కమనీయం ఈ సమయం అతి మధురం. కళ్యాణం కమనీయం
ఈ సమయం అతి మధురం దేవారావయ్యా నీ దీవెన నీవయ్యా దేవారావయ్యా నీ దీవెన నీవయ్యా కళ్యాణం కమనీయం ఈ సమయం అతి మధురం కళ్యాణం కమనీయం ఈ సమయం అతి మధురం దేవారావయ్యా నీ దీవెన నీవయ్యా దేవారావయ్యా నీ దీవెన నీవయ్యా అమ్మలాల పైడి కొమ్మలలో ముద్దుల గుమ్మలలో సందళ్ళు నింపారే పందిళ్లలో బంగారు బొమ్మలలో మోగేటి సన్నాయి మోతలలో సాగేటి సంబరాలో కోయిలలో రామశకలలో పలకటి మంతరాలో కళ్యాణం గమనీయం ఒకటయ్యే వేళ నా వైభోగం కళ్యాణం గమనీయం ఈ రెండు మనసులే రమణీయం ముడే ముళ్ళట ముడి పడుతుంటే ముచ్చట నాలుగు దిక్కుల కంట చూడ ముచ్చటైన వేడుకంట ఆ పంచభూతాల తోడుగా ప్రేమ పంచుకొనే పండగంట ఆరరుగల నిండుగా ఇది నూరెళ్ళ పచ్చని పంట అమ్మలాల పైడి కొమ్మలలో ముద్దుల గుమ్మలలో ఇంటి పేరు మారయి తందులో చుక్కలే అక్షింతలో మోగేటి సన్నాయి మోతలలో సాగేటి సంబరాలో పలకరించే తడి ఓలిలలో పుట్టినింటి కళ్ళలో ఏడడుగులే ఎగై అగ్ని మీకు సాక్షిగా ఏడు జన్మల బంధంగా 8 గడప దాటి ఆనందాలు చూడగా మీ అనుబంధమే బలపడగా ఇక 9 నిండితే నెల నెమ్మదిగా తిరేకల 10 అంకెల్లో సంసారమిలా పరిలంగా సాగేటి అలా ఒకటేనంట ప్రాణం ఒకరంటే ఇంకొకరి లోకం ఇద్దరు చరో సగం ఇక ఇద్దరిదంట కష్టం సుఖం అమ్మలాల పైడి కొమ్మలలో ముద్దుల గుమ్మలలో సందళ్ళు నింపారే పందిళ్లలో బంగారు బొమ్మలలో మోగేటి సన్నాయి మోతలలో సాగేటి సంబరాలో కోయిలలో రామశకలలో పలకటి మంతరాలో అమ్మలాల పైడి కొమ్మలలో ముద్దుల గుమ్మలలో సందళ్ళు నింపారే పందిళ్లలో బంగారు బొమ్మలలో మోగేటి సన్నాయి మోతలలో సాగేటి సంబరాలో కోయిలలో రామశకలలో పలకటి మంతరాలో అరే మెరిసెలే మెరిసెలే మిల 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 మెరిసెలే కనులలో వెలుగులే కలల సిరులుగా జత కలిసెలే కలిసెలే ఇరు మనసులు కలిసెలే అడుగులే ఒకటిగా కలిసి నడవగా ఆ నింగి మెరిసింది పందిరిగా ఈ నేల వెలసింది పీటలుగా తొలి వలపే వధువై నిలిచే వరుడే వరమై రాగా ఈ జగమే అతిథై మురిసే మనసే మనువై పోగా ఇక శ్వాసలో శ్వాసగా కలగలిసిన ఆశగా ఉండిపోవాలిలా ఒకరికొకరుగా
ఒక కలలాగా కరిగెను దూరం, ఇక జత చేరి మురిసెను ప్రాణం. ఒక శిలలాగా నిలిచెను కాలం, ఒడిగుడిలోనే తరిగెను భారం. ఇది కదా ఈ హృదయములో ఒదిగిన ప్రేమ బంధం, ఒక స్వరమై తడివినది తనువును రాగబంధం. గుండె నిండా సందడేలు తెచ్చి ఉండిపోయినావే పండగల్లే వచ్చి, ఉన్న మల్లె వెండి వెన్నెలల్లే నన్ను అల్లుకోవే రెండు కళ్ళతోటి. జరిగి జరిగి కరిగే తొలకరి పరువపు తడిగా, ఎదపై పలికే తడి తగ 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 తరిగిన దివిన. ఇక శ్వాసలో శ్వాసగా కలగలిసిన ఆశగా ఉండిపోవాలిలా ఒకరికొకరుగా. గెలిచినదే నిన్ను నా ప్రేమ, నిలిపినదే లోన. విడువనులే ఇక ఏ జన్మ, జతపడుతూ రానా ఒక నీడనై నడిపించన, ఒక ప్రాణమై బ్రతికేయనా. ప్రళయములే ఎదురైన చదరనిది ప్రయాణం, చరితలలో చదవని ఓ కథ మన ప్రేమ గానం. నువ్వు నేను పాడుతున్న పాట రంగు రంగులున్న జ్ఞాపకాల తోట, నువ్వు నేను ఏకమైన చోట మబ్బులట్టు లేని చందమామ కోట. నువ్వు నా సగమై జగమై ఉదయపు తోటి కిరణముల వెలుగై తగిలే నులి చిలిబిలి తడుగుల తరగలుగా. ఇక శ్వాసలో శ్వాసగా కలగలిసిన ఆశగా ఉండిపోవాలిలా ఒకరికొకరుగా. ఆడింది మెరిసింది పందిరిగా, ఈ నేల వెలసింది పీటలుగా. తొలి వలపే వధువై నిలిచే వరుడే వరమై రాగా, ఈ జగమే అతిథై మురిసే మనసే మనువై పోగా. ఇక శ్వాసలో శ్వాసగా కలగలిసిన ఆశగా ఉండిపోవాలిలా ఒకరికొకరుగా. కొత్త కథలే మొదలైనయే, చిన్ని గుండెలే తుళ్ళిపడనే.
జాబిలంటి ఈ చిన్నదాన్ని చూడకుంటే నాకు వెన్నెలేది. ఏదో అడగాలని ఎంతో చెప్పాలని రగిలే ఆరాటంలో వెళ్ళలేను ఉండలేను ఏమి కాను. మళ్ళీ మళ్ళీ ఇది రాని రోజు మళ్ళీ రాజీ అల్లుకున్న రోజు. చేరువైన రాయబారాలే చెప్పబోతే మాట మౌనం. దూరమైన ప్రేమ ధ్యానాలే పాడలేని భావగీత. ఎండల్లో వెన్నెల్లో ఏం చేతో ఒక్కరం ఇద్దరం అవుతున్నా వసంతాలు ఎన్నొస్తున్నా కోకిలమ్మ కబురేది. గున్న మావి విరబూస్తున్నా తోటమాలి జాడేది. నాయదే తుమ్మెదై సన్నిధే చేరగా మళ్ళీ మళ్ళీ ఇది రాని రోజు మళ్ళీ జాజి అల్లుకున్న రోజు. వధువేమో అలమేలు వరుడట శ్రీవారు మనువాడి కలిసారు చెలిమి కలిమి ఒకరికొకరు. ఈ జంటను దీవించగా దేవతలందరి నోట పలికిన చల్లని మాట శతమానం భవతి శతమానం భవతి శతమానం భవతి శతమానం భవతి. మీస కట్టు కుంకుమ బొట్టు కంచి పట్టు పంచే కట్టు అల్లుకుంది అనుబంధము మమతలు ముడివేస్తూ. తను తన తాళి బొట్టు ఆమె తన ఆయువు పట్టు ఏకమైంది దాంపత్యము 7 అడుగులు వేస్తూ. నాలో సగం నీవంటూ నీలో సగం నేనంటూ జనుమలు జత పడువలపుగ ఇరు మనసులకొక తలపుగ కలగలిసిన ఒక తను ఒక శతమానం భవతి శతమానం భవతి. పరుగుల కలలుగా అలలెగసిన తన వయసుకు